মোরা কই। সালাম আলাইকুম গাইস, অনারা সবাই কেমন আছন? আশা করি ভালা আছন। তই আঁই নতুন পেজ খুইল্যি, অনারা সবাই আঁরে like, comment, share গরিবেন। তই আঁর ভিডিও ইবে অনারা চাই চাই এনে ঠেলা মারন উঅর দিকে। তই ইয়ান ন গরিবেন ভুলো। তই আঁর ভাই পিছনে বই থাইক্যে মোবাইল টিপের। তই তোঁয়ারা আঁরে বেশি বেশি সাপোর্ট গরিবেন। তই আঁর এক্কান সুসংবাদ আছে, মনিটাইজ চালু অই গিয়ে আঁর। তই অনারা সাপোর্ট গরিলে, ভিউয়ার্স বেশি অইলে বেশি বেশি শেয়ার গরিবেন, আঁত্তে সামনে মাসে ইনশাল্লাহ টিয়া ইনকাম অইবো, ঠিক আছে না? তই আঁর বদ্দা কিছু হইবো, তোঁয়ারা হুনন। আঁই কি হইয়ুম দে? আর সময় হডে? আর সময় এন হডে বেডা? হতা হইবার লাই। সময় আছে না, তোরা বেডা বিজি মানুষ, আঁই ব্যস্ত মানুষ। এত সময় আছে না বেডা, ঠান্ডা, ঠান্ডা। হ্যাঁ। ঠান্ডা তো ইতারা আঁর দর্শকেরা ন হাইত পারিবো কেন? এন হইতে রে। দর্শক, আঁর বদ্দা হতা তোঁয়ারাত্তুন টিয়া পয়সা কিছু নাই। তো আঁই হতা দি, আঁই যদি এই মাসত টিয়া পয়সা ইনকাম গরিত পারি, তোঁয়ারারে আঁই ঠান্ডার এক্কান বন্যা গরি দিয়ুম, ঠান্ডা হাইবেন ফ্রিজত। বন্যা গরি দিবি তো, বন্যা মানে ভাসি যাইবো, কিন্তু খাইবে পারে দে। বুঝছো না? না, না, আঁই হইদ্দে কি, তোঁয়ারা ফ্রিজর ভিতরে ঢুকাই এনে ঠান্ডা গিন বেগিন বাইরে রাইক্যুম, বুঝছো না? তোঁয়ারা হাইবা দে, ফ্রিজর মধ্যে ঢুকি ঢুকি এনে ঠান্ডা হাইবা, সমস্যা নাই।